姐点解咁骑呢？上次见到传媒嗰啲唔系后选佳丽嚟嘅。你讲呢班又真系极品咗啲嘅，所以寻日咧招募阿姐就揾翻班前阿姐咯，以为系挽救形象啊嘛，系嘛？赵正呢一个 pose 咧就咁熟口面咧，好似大军索啲咯。你哋又估下呢位太空人系边个？唔系岩士堂啊，佢系颜志飞。不过讲咗你都唔知系边个噶啦，系嘛？正常嘅，呢度系亚视啊嘛。